아침 햇살 곱게 내리면 들려오는 맑은 물소리 산새들도 노래하며 하늘 높이 날아요 참꾸러기 아기 다람쥐 세수하러 내려오더니 돌다리를 건너가 미끄럼 타요 저 시냇물 속에 작은 송사리떼들 살짝 고개 내밀다 놀라 어느새 풀립에 숨어요 행복한 웃음이 넘치는 아름다운 세상 담아서 사랑하는 친구에게 전해주고 싶어라 안녕하세요 여기는 뮤직수석 워싱턴입니다 여기는 워싱턴 광장이거든요 제가 여기 서 있는 저 높은 건물은 워싱턴 기념탑 즉 오베리스크라도 하고 또 뭐라 하더라 워싱턴 모니만트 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 네! 안녕하세요! 이야기 할아버지! 안녕하세요! 할아버지! 할아버지 오셨습니다! 그런데요, 이거 신촌모뉴먼트는요, 몇 년도에 설립하게 되었어요? 이거는, 오 그런 걸 묻네? 이거는 1800년대에, 하여튼 1884년에 완공했거든?